หัวหน้าหมอลำวงดังวงใหญ่ บ่ได้เจอหน้าหลานสาว อะอายตั้งนาน ย่างเข้ามาหาสำนักงานเสียงวิหค มาพบนกพงศกรกับน้องอะอาย โอ้โหย ท่านผู้ชม สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว จะพาทุกคนไปติดตามเบิ่งเรื่องราวของน้องอะอาย สกุณาพร ลูกสาวของพ่อนกพงศกรเนาะ แล้วก็ลูกสาวของพ่อพ่อแม่แม่ FC แฟนคลับหมดสู่ผู้สู่คนเลย มื้อวานนี้ถือว่าเป็นมื้อสันวันดีอีกมื้อหนึ่ง ท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่าอยู่ดีๆ บุคคลสำคัญเหล่านี้ จะมาเยี่ยมยามถามข่าวพ่อนกพงศกร กับน้องอะอาย สกุณาพร พวกเจ้าฮู้บ่ ก่อนหน้านี้ ต้นฤดูกาลปีกายนี้ ต้นฤดูกาลที่ผ่านมา บ่แม่นต้นฤดูกาลที่ผ่านมาเด้เนาะ ท้ายฤดูกาลก่อนหน้านี้ มีกระแสฮือฮาว่าอาจจะเกิดคู่จิ้นคู่ใหม่ในวงการหมอลำ นั่นก็คือบรรดาบอสน้อยทั้งสองวง มีการมาร่วมงานกัน บ่ว่าจะเป็นบอสน้อยอะอายทั้งวงเสียงวิหค แล้วก็บอสตุ้ยจากวงหมอลำอิหยังเกาะ รัตนศิลป์ ตอนนั้นก็ได้มาหากัน ไปฮับเชิญไปไปมามากลายเป็นกระแสฮือฮาได้ตอนนั้นน่ะ บ่ธรรมดา แต่ว่าหลังจากนั้นก็เงียบหายไปเลย เงียบหายกันไป จนบ่มีการไปมาหาสู่กันเลยนะ จนมากระทั่งมื้อวานนี่ บ่มีไผคิด บ่มีไผฝัน อยู่บ่อยู่แล้วก็หัวหน้าวงหมอลำดังกล่าวนั่นน่ะ เดินทางมาสำนักงานเสียงวิหค มานั่งรอท่าบอสนกพงศกรกับน้องอะอาย ตอนนั้นถ้าจำบ่ผิดนี่ ชุดตัวนี้ บอสนกน่าจะพาน้องอะอายไปกินข้าวอยู่ในตัวเมืองพุ้นละ ตามที่ข้อยเบิ่งน่ะ พ่อเลี้ยงข้าวลูกสาวอยู่ หลังจากฮู้ข่าวๆ ทั้งพ่อทั้งลูกก็บึ่งรถกลับมาตั้งแต่ตัวเมืองอุดรแล้ว เพิ่นละนั่งท่าอยู่ห้องเครื่องเรียบร้อยแล้ว ก็มาโอ้มาลมกัน โอ้ย เว้าถึงเรื่องเก่าเรื่องหลัง แล้วก็มาย้องอะอาย โอ้ยเนาะ คือว่าโด่งว่าดังแท้ พื้นจนว่าเอาเงินปูพุ้นน่ะ เอาเงินห่มพุ้นน่ะ ความดังความปังของหลานสาวอะอายว่าพุ้นน่ะ ท่านผู้ชม คือบ่ไปเกิดอยู่พุ้นเนาะ คือว่ามาเกิดอยู่พี้ว่าซั่น ป๊าโธ่ อยากได้ทั้งพ่ออยากได้ทั้งลูก ไปอยู่นำคงจะเป็นไปบ่ได้ บอสนกพงศกรก็ว่า จะซัพพอร์ตทุกอย่างที่ต้องการ เดือดร้อนอีหยัง ต้องการความช่วยเหลืออีหยัง สามารถมาหา สามารถมาหยิบมาจับ แม้แต่กระทั่งโตศิลปิน สามารถเอิ้นใช้งานได้ โตน้องอะอายก็เช่นเดียวกัน แป๊บหนึ่งน้องอะอายมาฮอดแล้วก็เดินสลุกสลุกสลุกมาอย่างไววาเลย แบบคือคนฮักคนแพงกันแต่ชาติปางก่อนพุ้นน่ะ ผูกพันกันขนาดนั้น เข้ามาแล้วก็มาคุเข่าลง มานบมาก้มลง โอ้ย เป็นตาฮักเป็นตาแพง ขนบธรรมเนียมบ่ปะบ่ไล อะอายน่ะ ตนเองเป็นเด็กน้อย ก็นั่งลงต่อหน้าผู้ใหญ่ ยกมือไหว้ ยกมือนบ โอ้ย เขาเจ้าดีใจเอาแท้ว่าหลังเจออะอาย ท่านผู้ชมเอ้ย อยากให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ เบิ่งแล้วรู้สึกว่าคักดีอกดีใจ ไปชมพร้อมๆ กันเลย เด้อแม่ มีแต่ให้เขา เจ้าของแบบเอาทีหลังแม่ นี่แม่ อีหลี จั่งเอาเงินปูนอนแม่ อันนี้แล้วหลัง อันนี้ แล้วเด็กมาไล่ แม่แล้วหลังมาไล่ครับ บ้านนี้ เอานั่นไง มาแล้วมา เอ้ย อีหล่ามาแล้ว โอ้ยโอ้ย อีหล่าคือมาแบบรุนแรงแท้ อีหล่าเอาเงินปูนอน อย่า ซุมื้อนี้ ย่าถาม เอาห่มนำ ย่าถามหาหนูอยู่เมื่อกี้น่ะ ว่าอายไปใส ย่าถาม หนูเนี่ยเอาเงินปูนอน แล้วก็เอาเงินห่มด้วย ปีนี้ลูกอยู่ ม.ไหน โอ้ย ม.2 ม.2 เก่งปาน ไปหาพ่อ จ้า นำพ่อไปอุดร โห ไปนำกันติมื้อนี้ พ่อกลับมาเลย เก่งมาก เก่งมาก ไปคุมพ่อ พ่อรอต้องคุมไว้ดีๆ เด้อ ลูกแม่ก็สิงามเหมือนกัน เออ พ่อรอคุมไว้ดีๆ แล้วเขาสิเอาไปเด้อผู้สาว เอาคนใส่ชุดที่ว่าถ่ายลงแหมเป็นสาว แต่สมมุติเนาะ แต่พุ่น แม่นะครับ แต่พุ่นนะแม่ เวลาจะเป็นผิวพรรณ เป็นสาวออกนอก ครับ แบบ น่ารักที่สุด ตอนนั้นคือแบบว่า แม่รู้ว่ามื้อนั้นแม่ไปลำบ้านโพนงาม นกจำได้เลย ลำโพงแขวนขึ้นวันแรก ไปถามเบิ่งพี่เจี๊ยบ พี่เจี๊ยบบ่ได้ลำเดียว จ้า ลำโพงขาด ลำโพงอะไรแม่ เหล็กงอแม่ แขวนมื้อแรก เหล็กมันรับน้ำหนักบ่ได้ จ้า แม่นบ่ อยู่บ้านโพนงามอุดร งานแก่ข้าวตอนนั้นจ้าง 180,000 พุ้นน่ะ ลาวจื่อปานนั้นพุ้นเด้ จำได้ปานนี้เลยครับ บ่ลูกไป ลาวจื่อปานนั้น โรงเรียนครูว่านั่นนี่ ไปหา อืม ครับ ยังอยู่เดี๋ยวนี้ก็ยังอยู่ อยู่เลยก็ยัง แม่ตะกี้สิสนิทกับยายสำ จ้ะ แม่นครับ แบบออนซอนเลย โอ้ย จังได๋ แนวอัน ไปอยู่ระเบียบ ก็บ่ได้ว่าเจ้าของมีชื่อเสียงเด้ บ่กล้าเข้าหาเลย คือแบบว่า คันเฮาไลฟ์สดเนาะพี่ คันเฮาไลฟ์สดสตูก็จังเอาเอียงมาเลย แม่น กะแต่งเลี้ยงสาวใหญ่มาเป่าซ้ำหน่อย เนาะ มันจังค่อยสินะ อันนี้ก็ติดตามนี่ ติดตาม นี่น้อยๆ นี่ก็ แม่ก็เบิ่งอีหล่าตลอดคือกันนั่นล่ะ เห็นลง โอ้ เพิ่นเก่ง ปีนี้เพิ่นเป็นสาวขึ้นกว่าเก่า แม่นครับ แต่งตัวเฮ็ดกันแม่ โอ้ งาม เมื่อวานก็ไปตึกสะดุ้งนำ บัวคำตั้งแต่เป็นสาวซ้ำหน่อย ครับ บัว คำหน้า เป็นสาวเต็มตลอด เออ ถ้าแม่นแบบแต่งจริงหน่อยกำลังเหลี่ยมมอง น้อยๆ เก่ง เด็ก บางลาน้อยครับ พอรอคุ้มไปดีๆ แล้วเขาสิเอาไปเด้อผู้สาว เอาเห็นเพิ่นใส่ชุดที่ว่าถ่ายลงแหมเป็นสาวเลย ใส่ชุดเนาะ ใส่ชุดคือเราเป็นสาวเลย เป็นสาวหน่อยแล้ว บางลาจะเป็นผิวพรรณ เป็นสาวออมรองแบบ บ้านเกาหลี เกาหลีแห้งเนาะ อันใดที่มันจุนเจือหยิบยืมอิหยังกันได้ นกเต็มใจทุกอย่างเลย นกบอกตรง เพราะว่า สร้างเปียกจะได้มาเกิดอยู่หม่องนี้ เป็นตาเลือดแห้งเลย นี่นะ พ่อๆ แม่ๆ เอฟซี แฟนคลับ พวกเจ้าได้เห็นแล้ว พวกเจ้ารู้สึกเป็นแนวใด รู้สึกคือข้อยบ่ เฮ้ย นี่แหละนะ วงการหมอลำเขาเอิ้นว่ามันแคบ เออ เฮ็ดดีนำกันไว้ เดี๋ยวไปพุ้นกินปลา มาพี้กินซี้น คนฮักคนแพงกัน ทางนั้นบ่มาก็ทางนี้ไปหา ทางนี้บ่ไปก็ทางนั้นมาหากัน มาหากันแบบนี้ สิมีเรื่องราวอิหยังบางอย่างเกิดขึ้นบ่ เออ สิมีโปรเจกต์ใหม่ๆ ระหว่างรัตนศิลป์กับวงเสียงวิหคหรือบ่ โดยเฉพาะบอสน้อยอาอาย ท่านผู้ชมเอ้ย เฮาก็มารอท่าลุ้นในวาระต่อไป ก็ขอให้มันเป็นโปรเจกต์ใหม่ โปรเจกต์ใหญ่ที่จะเกิดขึ้นในฤดูกาลที่จะมาถึงนี่ โอ้ย อาอายก็ยิ้ม ดีอกดีใจ ได้ยินคำผู้หลักผู้ใหญ่เพิ่น เขาเอิ้นหยังก็ย่องยอสรรเสริญ คนอายุส่ำนี้หาเงินได้เป็นกอบเป็นกำ ป๊า มาเกื้อหนุนกุนส่งพ่อนก พงศกร ทั้งพ่อทั้งลูก สวยสดงดงาม สามารถยืนอยู่บนเส้นทางหมอลำที่มีการแย่งดีชิงเด่นกันโดยตลอดมา แต่สามารถฝ่าฟันจนเฮ็ดให้โด่งดังมีชื่อเสียงได้ ก็ถือว่าอาอายนี่บ่ธรรมดา เฮ็ดให้ผู้หลักผู้ใหญ่ยอมรับ ชมเชยอาอาย ยิ้มเป๊ะ ยิ้มเป้ย ท่านผู้ชมเอ้ย เอ้า สำหรับคลิปนี้ก็ช่วงสายๆ บ่ายๆ เอามาฝากฝังกันอีกจักคลิปหนึ่งก็แล้วกันเด้อ ขอพ่อๆ แม่ๆ เอฟซี แฟนคลับของน้องของเสียงวิหคทั้งสองฟากฝั่งแม่น้ำของ ขอคนละหนึ่งไลค์หนึ่งแชร์ แล้วก็ฝากกดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณาเด้อเนาะ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนทุกคน สบายดี